잠버릇. 코를 골아요. 좀 심하게. 이걸 정말 고치고 싶은데 어떻게 하면 코를 안 골아요? 도현이가 때리겠다 부정할 수는 없지만 때리는 건 아닌데 도현이가 자꾸 잠을 못 자는 것 같아요. 저 때문에. 유정이 잠버릇 때문에 화난 적이 있다 없다? 있다. 아니 이거는 있다. 나 진짜 나는 제가요 자꾸 코를 고는 거예요. 아이언 숙소에서도 지금도 그렇고 자다가 이게 잠 들라 할 때 코 고는 소리에 깬 거 아시죠? 얼마나 화가 나요. 그래서 깨웠어요. 야 코 그만 끌어라고. 그래서 걔가 깨서 다시 잤어요. 아무튼 아니 이거 있는데 왜 이거를 둘이 싸운 적 있다 없다? 있다. 있지. 나 이거 엄청 있지. 엄청 있죠 여러분. 안 싸우면 그거는 진실된 사이가 아니에요. 맞아. 우리 안 싸울 수가 있어. 이런 거 얼마나 민감한데? 뭐가? 건 오빠가 얼마나 민감한데? 잘한다. 내놔. 나 빨리 세부 선배님 무대 보러 가야 된단 말이야. 안 돼. 내가 다 먹을 거야. 기대.闹人还是扰人的人闹，我担心我在吵你睡觉。你说真爱不会计较，爱这种习惯真的很奇妙。你叫我安心，只要有我在你身边，就算不会想着你种爱的交互。哎，我是有点内疚，怎么说话的睡着也是没救。听我伴不是真的多久，不想破坏你夜里美丽的梦。只想抱着我，是你陪着我。你不是我，我的声音好像小That's okay， 只要有你陪在身边，夜里就不怕黑。Oh baby baby，That's okay， 喜欢你围着你慢慢入睡，在你的身边打呼，起床后打个招呼，能在你身边打呼，是我最大的幸福。Hey， 在你的身边打呼，起床后打个招呼，能在你身边打呼， 저는 여기가 살 빠져도 그렇고 是我最大的幸福。Hey， So come and打个呼，打个呼 ，Come on and 打个呼，打个呼，打个呼，打招呼，打招呼，起床后打招呼，打招呼，打招呼 ，Hello， 在你的身边打呼，起床后打个招呼，能在你身边打呼。 숙소에서 너무